สวัสดีจ้า มาจ้ะ พ้อเห็ด บ่ได้ย่างเล่นหลายมื้อจ้ะนี่ พ้อเห็ดกระด้างยักษ์เนาะจ้ะ ที่จริงแถวนี้บ่ค่อยดอก บ่ค่อยใหญ่ เมื่อก่อนพ้อแต่ดอกใหญ่ๆ เนาะจ้ะ อันนี้ Dryad's Saddle หรือว่าเห็ดกระด้างเนาะจ้ะ นี่จ้ะ เดี๋ยวมาเก็บนำกัน นี่ เดี๋ยวข้างหลังให้เบิ่งเนาะจ้ะ นี่เป็นคือฟองน้ำจ้ะ กำลังอ่อนๆ ขนาดนี้กำลังแซ่บจ้ะ เดี๋ยวสิย่างเลาะบาดนี้ บ่ได้มาหลายมื้อแล้วจ้ะ อุ้ย ตื่นเต้นคัก มาปุ๊บพ้อเลยจ้ะ นี่ เดี๋ยวสิย่างเลาะ สิได้จักดอกมื้อนี้ ยอดฮอปจ้ะ พ้อยอดฮอป เดี๋ยวสิเก็บ นี่จ้ะ ยอดฮอปงามๆ นะจ๊ะ สิเก็บเอาไปกิน เก็บไปใส่แกงเห็ด Can you make it closer, Nikki? เอ๊ะ น้ำ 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 นี่จ้ะ ได้ใส่แกงเห็ดพอดีนะจ๊ะ มันงามๆ จ้ะ ยอดฮอป สีม่วงเนาะ งามดี งามดีค่ะ อย่างละนิดละหน่อย กระเทียมป่าหย่อมนี่โผล่ออกมา สงสัยหย่อมนี่ที่ยังทันได้แก่หลายเนาะจ้ะ ดอกกำลังงามๆ จ้ะ นี่จ้ะ เดี๋ยวอาจสิขากลับอาจสิแวะก็สิหยุมเอาจักหน่อยเนาะจ้ะ ไป ย่างต่อ นี่คือผักกูดวาลาบิเนาะจ้ะ นี่แม่นอันหมู่เพิ่น คนจีนเพิ่นสั่งมาเด้อจ้ะ เพิ่นว่าเก็บมาให้แหน่ เพราะว่าเพิ่นคุ้นเคยเนาะจ้ะ เพิ่นเคยกิน มีหลายหลายจ้ะ อยู่อังกฤษเต็มไปหมดเลยจ้ะ นี่จ้ะ หลายคัก งามคัก นี่เต็มไปหมดเลย นี่ ก็สิคือเห็ดมอโรนี่เนาะจ้ะ เป็นเห็ดที่แพงหายาก คันเห็ดกินดิบก็มีพิษเนาะจ้ะ เป็นพิษ อันนี้คันเฮาบ่ถอนพิษก็มีผลเป็นมะเร็งเนาะจ้ะ ในลำไส้ เฮาก็ต้องถอนพิษซะก่อน อันนี้เป็นผักกูดวาลาบิเนาะจ้ะ มีบางคนว่า โอ้ย มีพิษเป็นมะเร็งก็สาเหตุให้เป็นมะเร็งในลำไส้ก็สิกินอยู่บ่ อันนี้พอดีหมู่คนจีนเพิ่นสั่งมาเนาะจ้ะ เพิ่นว่าเก็บมาให้แหน่ มันก็มีวิธีเอาพิษออกอยู่เนาะจ้ะ แต่ว่าที่จริง พอดีหมู่คนจีนเพิ่นมักแบบว่ามันสิออกเป็นเมือกๆ เนาะจ้ะ ไอ้นี่ เวลาต้มแล้ว ต้มใส่น้ำร้อนกับ bicarbonate of soda แล้วเนาะจ้ะ มันสิออกเป็นเมือก เพิ่นมัก คนจีนเพิ่นมัก เพิ่นว่าเก็บมาให้แหน่ ก็เลยกลายเป็นว่าเดี๋ยวเก็บอีกรอบให้หมู่คนจีนนะจ๊ะ หลายหลายจ้ะ แต่ส่วนตัวก็กินคำหนึ่งสองคำ ก็บ่ได้กินหลาย แต่ว่าหมู่คนจีนเพิ่นมัก จั่งเห็ดเผิ่งจั่งซี้ มันสิออกเป็นเห็ดเผิ่ง คันแก่มากหน่อย มันสิออกเป็นลื่นๆ เนาะ หมู่คนจีนเพิ่นมัก มักเห็ดเผิ่งเกาลัดจั่งซี้ ก็เก็บไปฝากเพิ่น ก็ส่วนใหญ่สิ เพิ่นว่าเห็ดอันฮอตพอตแซ่บเนาะจ้ะ บ้านเฮาเอิ้นว่าหยังเนาะ ฮอตพอต สุกิยากิ แซ่บเนาะจ้ะเนาะ เพิ่นก็มัก เพิ่นว่าเก็บมาให้แหน่ เก็บมา บอกผู้นั้นเก็บมาให้แหน่ คือเก็บไป ก็เตรียมไว้เรียบร้อย เวลาเพิ่นมาเล่นนำก็จั่งเฮ็ดกับข้าวกิน ประมาณนี้ล่ะจ้ะ มีหลายคักจ้ะ แต่ก็บ่แม่นว่าเฮากินซุมื้อซุมื้อดอกจ้ะ อันนี้เป็นครั้งที่สอง ครั้งที่สองที่เก็บของปีนี้นะจ๊ะ เวลาเฮ็ดกับข้าวแล้วก็มีแต่หมู่คนจีนเพิ่นกินส่วนใหญ่ เพิ่นเคยกินเนาะจ้ะ เพิ่นเก็บอยู่ภูเขา เพิ่นเคยกิน เพิ่นก็มั่นใจ เพิ่นก็บ่ย้าน บ่คือคนไทยเฮา คนไทยเฮาบ่คุ้นเคยเนาะจ้ะ เห็นมีแค่ดอกเดียวจ้ะ ได้แค่ดอกเดียว ก็เลยสิแกงใส่กับยอดฮอป แล้วก็ปลากระป๋อง แล้วก็ปรุงสไตล์แบบออกต้มยำเนาะจ้ะ มาเลยจ้ะ เรียบร้อย แกงเห็ดใส่ปลากระป๋องยอดฮอบ ยอดฮอบ เฮ็ดเป็นต้มยำจ้ะ มาเลยจ้ะ แซ่บๆ